ลองกึ๊ดผ่อ ถ้าแฟนเก่าของคุณแต่งงานใหม่ แล้วตั้งนามสกุลออกมาเป๋นจื้อคุณทั้งดุ้น คุณจะฮู้สึกจาใด ดราม่าวันนี้เป๋นของป้อจายคนนึ่งตี้เกยแต่งงาน แต่แฟนของเขานอกใจ๋ไปนอนกับเปื้อนสนิท หลังจากหย่า เธอก็ยังใจ๊นามสกุลเขาต่อ โอเค เขาบ่ว่า เวลาผ่านไป เธอแต่งงานกับป้อจายคนนั้น แล้วบังเอิญนามสกุลป้อจายตรงกับจื้อแต๊ของเขา แล้วพอเอามาใจ๊เป๋นจื้อกลาง ก๋ายเป๋นจื้อนามสกุลเขา 100% สมมุติว่าเขาจื้อเดวิด คาร์เตอร์ เธอไปแต่งงานกับป้อจายจื้อจอห์น เดวิด พอรวมกั๋นก๋ายเป๋น มิสเตอร์ แอนด์ มิสซิส เดวิด คาร์เตอร์ ซึ่งอันนั้นก็คือจื้อเขา ต๋อนนี้ทั้งกู้โพสต์ยิ้มแฉ่งบนเฟซบุ๊ก ประกาศตั๋วเป๋น มิสเตอร์ แอนด์ มิสซิส เดวิด คาร์เตอร์ ส่วนเขาก็นั่งผ่อมือถือ กึ๊ดว่านี่มันเพี้ยนเกินไปก่อ จื้อเขาก็บ่ใจ้หายาก ใผหันก็ว่าเขากลับมาแต่งงานใหม่แหมแล้ว ถามแต๊ๆ เต๊อะ อันนี้เขากึ๊ดนักไปแม่นก่อ ใผกึ๊ดเห็นจาใดก็คอมเมนต์แลกเปลี่ยนกั๋นได้เน่อเจ้า